ยินดีต้อนรับเข้าสู่ราชานนท์ฟาร์ม มื้อนี้ทางราชานนท์ฟาร์มของเฮาได้โอกาสดี พี่น้องทางบ้านทางวัดหลวง เมืองละมาน แขวงเซกอง เพิ่นได้สั่งอุปกรณ์เพิ่มก็คือไทม์เมอร์หรือดิจิตอลไทม์เมอร์นั่นเองพี่น้อง ครั้งนี้เป็นครั้งที่สามแล้วที่เพิ่นเชื่อมั่นราชานนท์ฟาร์มของเฮา ได้สั่งไทม์เมอร์ไปใช้อีกพี่น้อง ซึ่งก่อนการส่งมอบทุกๆเทื่อเนาะ แม่ใหญ่เบสจะได้รีวิวให้พี่น้องเบิ่งว่าไทม์เมอร์ของเฮาเนี่ยเฮ็ดเวียกปกติบ่ ซึ่งอยากให้พี่น้องได้มาเบิ่งไปพร้อมๆกัน ซึ่งในตัวไทม์เมอร์ทางเฮาแม่นได้ตั้งโมงไปให้พี่น้องเป็นที่เรียบร้อยแล้ว หน้าที่พี่น้องไปนำใช้ก็มีแต่เปลี่ยนเป็นระบบออโตเมติกเท่านั้นเองพี่น้อง มาเริ่มทดลองกันเลย นอกจากไทม์เมอร์ของเฮาจะใช้ร่วมกับไดร์หรืออุปกรณ์ต่างๆเกี่ยวกับการเกษตรพี่น้อง ไทม์เมอร์ของเฮายังใช้ได้ร่วมกับไฟฟ้า บ่ว่าจะเป็นไฟบ้าน ไฟสถานที่ต่างๆที่เฮาบ่สะดวกในการไปปิดไปเปิดว่าซั่นซะ เฮาก็นำใช้อุปกรณ์นี้ได้เช่นเดียวกัน มาเบิ่งกันเลยว่าอุปกรณ์ของเฮาเฮ็ดเวียกปกติบ่พี่น้อง ถ้าบ่เปิดก็แสดงว่าอุปกรณ์ของเฮาเฮ็ดเวียกบ่ได้ แต่ถ้าไฟเปิดอุปกรณ์ของเฮาแม่นเฮ็ดเวียกได้เด้อ ตอนนี้แม่ใหญ่เบสจะทดลองไปที่ตำแหน่งออนพี่น้อง นี่ หน่วยที่หนึ่งแม่นเฮ็ดเวียกปกติเด้อ มาเริ่มหน่วยที่สองกันเลย หน่วยที่สองพี่น้อง นี่ หน่วยที่สองก็เฮ็ดเวียกปกติพี่น้อง เฮามาเริ่มอยู่ที่หน่วยที่สามพี่น้อง ชึบ นี่ เฮ็ดเวียกปกติพี่น้อง หน่วยที่สามผ่านไป หน่วยที่สี่พี่น้อง หน่วยที่สี่ นี่ การเฮ็ดเวียกของไทม์เมอร์ของเฮาแต่ละหน่วยแม่นเฮ็ดเวียกปกติ หากพี่น้องทางบ้านสนใจเกี่ยวกับดิจิตอลไทม์เมอร์หรือไทม์เมอร์อัตโนมัติแบบนี้ก็สามารถปรึกษาทางราชานนท์ฟาร์มได้ หรือพี่น้องต้องการอยากปลูกถั่วงอกแบบระบบน้ำวนอัตโนมัติ ทางราชานนท์ฟาร์มของเฮาเนี่ยยินดีเป็นพี่เลี้ยงให้พี่น้อง ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านเลย ปลูกบ่เป็น บ่เคยมีความรู้ บ่เคยมีประสบการณ์ แวะมาหาราชานนท์ฟาร์มได้เด้อพี่น้องเด้อ ทางเฮาให้คำแนะนำพี่น้องนี่ค่ะ เอาจนพี่น้องมั่นใจเลยว่าพี่น้องปลูกถั่วงอกนี่แม่นพอใจแล้ว สำหรับคลิปนี้แม่ใหญ่เบสก็จะขอโตไปแพ็คสินค้า ไปแพ็คไทม์เมอร์ตัวนี้ให้กับพี่น้องทางบ้านก่อนเด้อ การเฮ็ดเวียกของเขาแม่นเฮ็ดเวียกปกติ หวังว่าพี่น้องได้รับอุปกรณ์ไปแล้วก็คงจะสร้างประโยชน์ให้บ่หลายก็น้อย ฝากติดตามทางราชานนท์ฟาร์มไว้เด้อ